이제는 길이여 진리여 생명되신 우리 구주 예수 그리스도의 한없는 은혜와 한 영혼을 천하보다 귀여기신 우리 하나님 아버지의 무한하신 사랑하신가 우리 안에 계셔서 모든 일에 합력하여 선을 이루시는 성령 하나님의 가마감동 인도 역사 충만하시니 종회로 모인 뉴저지 실버 한 영혼 영혼 위에와 그들의 가정과 하시는 모든 일들 섬기는 교회 위에 오대양 육대주의 포금 들고 주님 앞에 귀한 사명 감당하는 우리의 실버의 온 성교사들 가정 위에 이제로부터 영혼토록 항상 함께 있을지어다 아멘